بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على من لا نبي بعده. ކުޑަ ޝައްކެއް ނެތް، ސްކޫލް ކުދިންގެ 2018 މި މުބާރާތަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކަށް ހުޅުވާލައިގެން ބާއްވާ މުބާރާތެއް. މި މުބާރާތުގަ ގާތްގަނޑަކަށް ސްކޫލްތަކުން 73 ސްކޫލު ބައިވެރިވެފައިވާ އުފަލާއެކު ފާހަގަކުރަން. މި މުބާރާތުގަ ބައިވެރިވެފަ މި އަނެއް ބެހިފައިވަނީ ދެ ކެޓަގަރީއަކަށް. އެއީ ހިތުން ކިޔެވުމުގެ ބަޔާ ފޮތުން ކިޔެވުމުގެ ބައި. ފޮތުން ކިޔެވުމުގެ ބައިން ބައިވެރިވެފައިވާ ކުދިން އަދަދަކީ 219. އަދި ހިތުން ކިޔެވުމުގެ ގޮފިން ބައިވެރިވާ ކުދިން އަދަދަކީ 219. އަދި ހާފިޒުންގެ ގޮފީގެ ފަރާތުން ހާފިޒުންގެ ބައިން ބައިވެރިވެފައިވާ ކުދިން އަދަދަކީ ފަހެއް. އެއީ މުޅި ޤުރުއާނުގެ ބައިން ބައިވެރިވާ ކުދިން އަދަދަކީ ފަހެއް. އެހެންވީމާ، މި މުބާރާތުގަ ކުދިންގެ އަދަދަށް ބަލާއިރުގަ 443 ކުދިން ބައިވެރިވިކަން އުފަލާއެކު ފާހަގަކުރަން.